요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할 때가 원하니 곧 있데라 아버지께서는 자기에게 이렇게 예배하는 자들을 찾으시느니라 하나님은 영이시니 예배하는 자가 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할 때가 원하니 곧 있데라 아버지께서는 자기에게 이렇게 예배하는 자들을 찾으시느니라 하나님은 영이시니 예배하는 자가 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 요한복음 4장 23절에서 24절의 말씀 아버지께 참되게 예배하는 자들은 영과 진리로 예배할지니라 아버지께서는 자기에게 이렇게 예배하는 자들을 찾으시느니라 하나님은 영이시니 예배하는 자가 영과 진리로 예배할지니라 4 öyle